มื้อคืนนี่ลูกแก้วก็โทรมาตั๊ว โทรมาเป่าเค้กตั๊ว เมาแอะเมาแอ่น มื้อคืนนี่เพิ่นเมาหลาย เพิ่นเข้าฟินคลับ เพิ่นไปกินร้านส้มตำ เพิ่นไปกินร้านส้มตำ เพิ่นก็ไปกับเลขาบาส เพิ่นไปกับคุณเปียว คุณเปียว คุณเปียว คุณหยัง เพิ่นหมู่เขาหั่นล่ะ พากันกินอยู่ตำบักหุ่ง บัดนี้พากันเข้าฟินคลับ เมา โทรมามื้อคืนดึกๆ ข้อยกำลังสินอน สินอนไปก็เลยมืนตาเป่าเค้กออนไลน์ Happy birthday to you อยู่ในโทรศัพท์ โอ้ย สินอนหลับ โทร เพิ่นม่วนหลาย เพิ่นเป็น เขาเรียกว่าหยัง เพิ่นเขาเรียกละลายพฤติกรรมพี่น้อง เพิ่นสิบ่แบบว่า บ่ค่อยเกร็งแล้ว ตะกี้เพิ่นสิเกร็ง อย่างน้อยเพิ่นสิแบบมีทรงอย่างเพิ่น แต่พอเพิ่นเริ่ม นี่เพิ่นม่วน มื้อคืนนี่เพิ่นโทรมาเป่าเค้กกับผู้ใหญ่บ้านฟินแลนด์ รอบดึกพี่น้อง รอบดึก มาบ่อยนะพะนะ ก็มา มื้อวานนี่ผมบ่อยู่ ลาวก็มาเด้ ผมบ่อยู่ ลาวก็มา มากินตำบักหุ่ง มาเบิ่งกิน มาตับข้าวร้านตำบักหุ่ง เดิกกับเข้าฟินคลับต่อ มื้อวานนี่บอสโจ มื้อวานนี่บอสโจก็มา เลิศมาก วันนี้แม่เฟิร์นก็มา ขนาดทีมงานไก่ยกครก ส้มตำซอพีชก็มากิน โอ้ ขอบคุณหลายเด้อ ขอบคุณหลายเด้อ มีแต่คนอยากมา ข้อยดีใจหลายพี่น้อง